好，啊，咱各位現場佮線頂遮的朋友，咱這馬4點10分，啊，準時咱今仔這場對啊脫漢為雙語國家開始，咱這馬就將時間交予咱周逸文教授。好，啊，咱現場閣有線頂，閣有全世界的這个所有關心著這个雙語國家這个政策的這个友志呢，大家平安出頭天。哦，啊，咱今仔日呢，真歡喜啊，各位啊來參加咱這場的座談會吼。啊，大先呢，我先來紹介咱今仔日啊四位，包含我在內的四位的這個引言人。哦，啊，咱今仔日除了引言人會發表意見之外呢，咱嘛會開放哦，咱現場閣有咱線頂的這个友志呢，逐家攏會當來啊提供意見，抑是問題，會當來做一个交流啦吼。大先呢，啊，我先自我紹介，吼，啊，我是咱目前成功大學台灣文學系的系主任，嘛是兼咱台灣語文測驗中心的主任，吼，啊，嘛是咱這个會場的這个主人，吼，啊，真歡迎大家來遮來關心這个雙語國家的政策，吼。我接續佇我邊仔啊，是咱丁鳳珍、丁鳳珍教授，伊是台中教育大學台灣語文學系教授，吼，啊嘛是久長以來呢，啊，攏從事台語文的這个運動，啊，啊，閣較特別的是，伊本身是文系出身，吼，中文系出身，吼，嘿，閣是中文系第一名的的出身，吼，嘿，吼，啊，所以咱今年咱這屆安排的四位的引言人攏有無仝的特色，吼，啊，伊會為一个中文系第一名出身，啊，毋過煞投入來做台語文運動的這个角度來發表意見。閣來後一位，第三位，咱郭卡的醫生，啊，伊是咱高雄醫學大學的這个醫生，啊，啊，伊是精神科的醫生，啊，所以呢，啊，伊今仔日呢，嘛會為伊的專長吼，為精神科的這个角度來分析看覓咧吼。欸，啊，咱這擺誠濟人講著英語就驚甲欲死，啊是按怎哪會驚甲按呢？哦，欸，啊，所以呢，伊會為這个精神科醫生的角度來共咱分享吼。閣來上尾啊，第四位，咱今仔日的發言人、引言人，美國阿勇，吼，伊是正港的美國人哦，哦，啊，毋過伊的台語呢，講比這擺大多數的台灣人閣較好，哦，伊今年有參加咱成大辦的這个台語白話字的檢定，白話字檢定彼是全落的哦，全部用白話字出題的哦。伊考著上懸級高級啦，哦，考著上懸級高級啦，吼，欸，這吼，你叫台語老師來考，無一定，也無一定考會著高級呢。人一个美國人，哦，都會當考甲按呢啊，哦，所以呢，咱今仔日呢邀請美國阿勇呢，為一个美國人，啊有學台語，對台灣了解呢，啊伊嘛來共咱分享這个伊的意見啦，吼。好，啊，咱等下呢，咱就照這个順序，啊，咱四位的發言人、引言人會先來提供一寡意見、想法。了後呢，咱會留一寡時間，啊，盡量留一寡時間，予大家來問問題，啊，抑是講你有無仝的意見嘛，真歡迎哦。咱真歡迎，若是有無仝意見的人，會當來發表意見，啊，咱來交流一下，吼。好，按呢咱接續，就先由我這來開始吼，來，啊，彼个 PowerPoint 準備一下吼。欸，我會徛遐，你坐遐無？袂袂袂動著。好。來，啊，彼个。這个，後一張。欸，後一張啊，後一張，後一个，你來 play 後一个啊。啊，好，OK。好，啊，大先呢，這个啊，雖然誠濟人攏捌我啦，吼，不過呢，可能嘛是有一寡人對我猶無蓋了解啦吼。這个咱今仔日呢，欲來講著這个雙語國家的這个政策吼。啊，有的人會想講，欸，啊，恁是毋是攏咧教英語的，靠英語食穿的吼？啊，所以恁當然嘛希望英語會當吼，政府較重視一下吼。按呢呢，當然你就對恁較有利。毋過歹勢吼，今仔咱在座四位，應該是無人靠英語食穿的啦。無一个是靠英語食穿的。有的人講啊，美國阿勇伊一定是靠英語食穿，歹勢伊無咧教英語啦，伊是工程師，閣是咧替咱台語的軟體研發台語的輸入法，吼啊！伊攏伊嘛是 YouTuber 吼，佇 YouTube 頂來咧替咱推廣台語呢。吼，咱在座四位無一个是靠英語食穿的啦，吼，包括我嘛是吼，我嘛毋是靠英語食穿的。有的人講啊，你蔣老師你是毋是靠英語食穿？歹勢吼，我舉幾个例。我的這个博士，這个升等啦吼，我博士摕著了呢，升副教授，閣升正教授吼。我聽講講，全台灣可能無人像我按呢啦。我兩屆升等，毋但用台語的哦，閣是用全羅的哦。我的升等論文是用白話字寫的哦。這有史以來無人像我按呢啦。我就賰辦的講，袂過就準拄煞啦，恁爸就是袂緊用中文寫啦，哦，但是按呢顛倒我較好過，你知影？因為吼，伊若欲用，我若欲用中文寫吼，看有中文的太濟，啊，伊會定定共你修理啊。顛倒我用台語文寫吼，閣用白話字寫吼，啊，看有白話字無幾个啊，啊，若看有的攏是咱仝國的啊，你知無？吼，所以顛倒是較有利呢。所以你也看。我升等我嘛毋是靠英語寫論文的，啊，就是我升等是用白話字的啦，哦，好來，後一張吼，所以咱一開始我欲共各位講就是講吼，咱在座四位發言人，無人是靠英語食穿的啦，哦，所以你毋免煩惱講，敢若是毋是講吼，恁種靠英語食穿，所以欲講英語偌好，拄偌好。閣來呢，我毋是干焦升等靠台語爾呢，我的後生，阮兩个後生吼，一个幼稚園，一个國校啊吼。第一个叫講台語啦，你看我敢若名我就共號講台語啊呢，對無？吼，有全台灣有幾个人𪜶𪜶後生叫講台語的，這唯一一个爾，對無？哦，毋但按呢呢，國校一年的時陣，伊就考台語的白話字檢定，佮拄才阿勇講的仝款吼，彼个全白話字的考試，咱國校一年仔就考著初級啊，啊3年的時陣就考著中級啊啦，吼，啊今年咧挑戰高級的啦，吼，國校三年呢，欸，教育部講吼，國校三年才會使開始教羅馬字呢，咱我囡仔已經羅馬字通過中級的啊呢，小學三年就通過中級，共教育部扇喙皮，你知無？哦，所以呢，我欲證明講，咱遮攏無人咧替，毋是靠英語食穿的啦，咱是徛佇公道第三者角度，欲來探討講吼，啊，雙語國家對台灣是有利抑是不利啦？吼，是按呢。來，啊，這个雙語國家，誠濟人聽著雙語國家吼，攏足驚的啦。哦，啊，這穩當會敵視台語啦，哦，啊，影響著台語，吼，按怎按怎，誠濟人足煩惱的呢。你看這一兩冬吼，包括咱台語界嘛，足濟人呢。吼，攏誠足反對講吼，雙語國家袂使袂使。但是咱若共斟酌啊想看覓呢啦吼，敢真正有遐危險，有遐危機吼？我講吼，按啦，免煩惱啦。是按怎來免煩惱？來後一張吼，我有列做四大點，予各位做參考啦吼。第一點呢，維持現狀吼。咱若維持這擺現狀啊，就是按怎呢？繼續予中國話來共咱殖民啦，繼續予中國話共咱食飽啦，就像最近彼家暴的事件啦。咱若維持現這擺現狀就是啥？中國話繼續共咱食飽，敢毋是按呢？關起來哦，門關起來，放狗共恁咬哦，無人會當共恁救哦。這擺現狀是按呢，有人講，哪有可能？太無可能來後一張，各位。中華民國來台灣，為1945年到較今，十幾冬，七十幾冬爾呢，猶未猶無80冬呢，七十幾冬爾呢。咱的語言的流失，我這是根據政府舊年伊家己統計的哦。吼，這政府伊彼个戶口的彼个調查的時陣是先煞調查彼個語言的人口的使用吼。70幾冬來，中國話按呢為零哦，1945年彼當時全台灣都無人無幾個會曉中國話哦，變平均才10%啦。啊，咱台語為台灣的 lingua franca 吼，就是共通語吼，也就是大多數的台灣人佇用的語言呢，變賰31%啦。這是政府伊彼个戶口調查時舊年上新的資料啦，比咱加兩倍出來呢。來後一張，啊，閣來咱來看吼，伊閣有分類，若照伊彼个年齡層來分出來吼，伊的比例是按怎？你敢知影？吼，咱來看者吼，6歲佮14歲吼，這擺讀小學抑是中學的吼，賰幾趴會講台語？7.4%會講台語啊！70幾冬來，咱的囡仔賰7.4%，小學生賰七點四趴會講台語爾啦。啊，真正足準的啊！我的囡仔吼，無論大漢細漢，去幼稚園閣去小學吼，全班攏賰伊上𠢕講，啊，一班攏差30個啊，差不多啊，彼比例嘛差不多啊，對無？全班攏差賰伊一個人足𠢕講爾，哦。啊，這是政府調查，毋是我個人烏白編出來，吼，這攏有公公開出來。你看，賰七點四趴，70幾冬來，咱的語言你看流失甲按呢，啊，一直下降啊，吼，這一直下降，降會到按呢。啊，你也看，咱若繼續按呢落去哦，你看以往按呢，就是維持現狀啊，咱就是按怎流失遮爾緊啊，敢毋是？就是流失按呢啊。所以咱若繼續落去是按怎？你若用統計角度，這個這條線啊，一直畫一直畫，按呢。所以賰無十冬啊，可能才賰十冬吼，就濃縮啦，就零啊啦，囡仔就差零啊，0%啦，按呢知吼？若繼續按呢落去啦，吼，咱若無改變，繼續按呢落去，台語就是零啊啦，就準備死啊啦，就是按呢啦，吼，好，啊，毋若按呢爾呢，咱若繼續落去吼，咱就繼續用漢字，啊，咱的台語就繼續受著華語的影響，所以咱足濟新的語詞，就會按怎，攏對華語咧講去啊，就攏對華語講去。譬如講，啊，這個 dinosaur 恐龍，哦，這擺愈來愈濟人攏講，愈來愈濟人講，啊，就恐龍恐龍就好啊。都直接攏用華語來吸收變做台語啊，吼，啊無就是咱本來有台語的講法，啊，攏去受著華語的影響著啊，吼，所以毋但咱的少年人袂講呢，就算咱遮一般會講台語的人，伊的台語嘛愈來愈華語化、中國語化去啊，這是現狀啦。所以咱若好啦，咱若準講雙語國家攏莫做，維持現狀，就是等死，敢毋是按呢？你敢有法度共改變？無啊，無法度改變，閣是愈來愈慘。好來後一張，所以若按呢，欲按怎？勸舉啦，毋是欲選舉，是咱吼，咱這是欲改變這擺語言政策。你語言政策若無改變吼，咱無機會。10冬內，咱的囡仔絕對賰變零，無半個會講台語啦，真正。吼，所以咱的囡仔後擺攏變國寶，真正。吼，啊，若改變了有機會也無？當然，改變了呢，有可能有機會，啊，毋過嘛有可能無機會。毋過若無機會，上歹就是按呢爾啦。上歹就按呢爾啦，嘛袂較歹啊啦。吼，我講來後一張，為啥咱袂講較歹呢？我第二個理由啦，吼。咱台語的主要的敵人呢是中國話啦，毋是英語啦。英語敢有共咱欺負過？啊，用𪜶的祖先敢有統治過咱台灣？嘛無呢，無殖民過咱台灣呢，嘛無共咱統治過呢，對無？好，啊，你就算講吼，英語國家英國捌統治過香港啦，吼，欸，英國統治香港百幾冬哦，各位在座恁這個年紀，應該攏捌看過廣東話電影啦，對無？啥物楚留香啦，抑是啥物啥吼，彼當時我會記細漢時嘛攏總愛看，攏講廣東話對無？咱較早電影電視出攏講廣東話。咱英國統治香港百幾冬，廣東話講甲足好的，伊電影照常用廣東話咧咧做。香港歌嘛照常用廣東話咧做，敢毋是按呢？統治百幾冬人廣東話好勢溜溜，啊人英語嘛做好，英語也好，廣東話也好。結果呢，1997以後，中華人民共和國統治香港二十冬爾，變按怎？二十冬爾哦，逐家攏知影，反送中，吼，毋但反送中的狀狀況咧，包括幾若冬前，𪜶就足濟人，幾十萬人起來抗議，佇香港實施普通話教育。彼當時足濟人咧起來抗議啊！啊，啊，中國這擺佇香港實施的是啥？欲用普通話來取代香港話啊？敢毋是按呢？後一張哦，啊，你也看，這是前幾年，哦，人的中學生起來抗爭抗議，抗議中國佇香港強迫𪜶愛學普通話、中國話。二十冬爾咧，啊！你共看這擺呢？我較早二十幾冬去香港吼，聽著攏廣東話啦。啊，後來這擺攏啦，開始予強迫攏是講普通話啊，愈來愈濟比例攏是普通話啊。你看，才二十冬爾呢，就按呢啊呢，哦，後一張。啊，咱來看另外一個案例啦，越南吼，伊嘛是法國歐美國家殖民，伊予法國嘛統治欲甲成百冬，毋過呢，伊予法國統治成百冬吼，越南話有繼續調的無？各位恁這擺攏有機會會拄著越南人，佇台灣足濟啦。無你去越南料理店，無嘛拄著越南。你看越南料理店，𪜶越南攏講啥物話？攏嘛講越南話。有佗一個會講法話、法國話無？無啦。意思是啥？就算法國統治正式統治咱越南哦，法國嘛是伊的官方語言哦。毋過呢，咱越南嘛是好好。啊，為啥越南話好好？啊，香港廣東話顧袂起來？其中一個真重要的原因啦，抑未？法國人伊白人啊，伊佮你越南人，我的面皮膚色就無仝嘛，所以你講哦，越南人欲會去認同法語做伊的母語哦，機會無懸啦，彼機會無懸啦。換一句話講吼，佇香港案例，香港人佮英國人皮膚色都無仝嘛，伊就是伊就伊認為廣東話就是伊的母語嘛，啊，英語是伊的工具，伊為著欲做生意，所以會學英語。但是會認同英語做母語就無幾個嘛，因為彼皮膚色就無仝嘛。毋過呢，香港人也好，台灣人也好，佮中國人的皮膚色有仝無？足成的啊！咱足不幸的，咱皮膚色。習近平若恬恬莫講話，莫出聲，你敢看會出伊是中國人、台灣人？看袂出來啊！伊若會教，你看袂出來啊？敢毋是按呢？對無？伊若會教，你哪會知伊是中國人？除非伊著愛講種北京腔啊，講中國式的，你較知影伊是中國人啊！啊，所以呢，中國話對台灣人、對香港人有威脅，因為伊欲共你同化足緊的啦。所以你看咱的囡仔學中國話了，攏予中同化去啊！無形中就感覺伊是中國人啊，啊，抑是講伊是文化上的中國人啊。因為你皮膚色攏足仝的嘛，但是你英語欲講會認同英語做母語的，無幾個啦，足少的啦。哦，所以呢，華中國話是咱主要敵人啦，毋是英語啦。閣來第三個理由啦，吼，我欲講吼，咱放心啦。雙語國家內，你若詳細看伊的這個雙語國家，吼，行政院公布出來，其實伊攏是咧針對英語的部分咧講咧。啊，足濟其實本來咱英語就咧做啊啦，本來就攏有咧推捒啊啦。哦，啊，這個雙語國家若起來吼，影響上大是啥呢？是中國話啦，毋是台語啦。咱來個看吼，這是現此時目前啦吼，小學佮大學平均冊華語呢，一禮拜才五節啦。啊，無論小學、中學吼，平均冊才一禮拜五節啦。啊，咱台灣的母語呢，吼，平均冊小學敢一節爾啦。啊，未來明年國中講一年、二年嘛會加一節按呢爾啦，按呢一節爾啦。請問，今仔伊若欲加強英語的時陣吼，伊會共這提掉無？袂啦，袂提掉，因為咱就賰一節啦，是欲按怎閣提？若欲提人馬英九時代早就提掉啦，了解無？馬英九執政八冬，伊敢敢共這上尾賰的這暗暝仔，一節的暗暝仔課，敢毋敢共提掉？伊嘛毋敢提掉啊！伊咧想講吼，等恁台語若死了，自然就毋免上啊啦。伊咧想，伊咧想這種自然死亡就好啊。伊嘛毋敢共你提掉啦，按呢了解無？也就是講呢，咱台語這擺本來就敢若乞食啦，咱的資源就敢若乞食，本來就無資源啊啦，袂影響著啦。這擺伊若欲強調英語呢，伊若欲加強英語，結果就是按怎？啊，無就對華語遮共提予伊嘛。所以咱就愛按怎？愛將計就計啦，將計就計，就是啥呢？咱就共話好啊，英語咱愛加強一下啊，哦，因為其實對咱台語無差嘛，就是咱現有的資源攏袂影響，袂減少啊啦，因為咱本來就足少啊，袂閣較少啊啦，無可能閣較少啦。啊，咱就共主張啊，按呢吼，這平均一禮拜五節的華語課、中國話課吼，共剁掉，剁甲賰一節就好。比照咱台語啊，伊嘛一節啊，對無？賰彼四節，咱攏送予英語來加強一下嘛。按呢咱的囡仔嘛，毋免閣去補習班補英語啊，對無？攏學校教就好啊，毋會較省錢。啊，這個時陣遐中國派一定跳出來講：哦，我五節都無夠啊，你太閣共我剁四節去，賰一節，按呢無按呢我無夠呢？這個時陣咱就有相罵本啊，咱就嘛會當共跳出來。啊是按怎？你中國話會曉五節？啊，阮台語就一節爾。啊，平平好啊，平平攏講是台灣的國家語言。啊，阮一節你嘛愛一節啦，按毋才公平。啊，你若感覺講你一節無夠，仝款啊，你欲增加，啊，我台語嘛愛增加啊。你幾節我就幾節，按呢敢毋是道理？啊，無按呢嘛，無你三節，啊，我嘛三節，對無？按呢是毋是咱就有相罵本？啊，咱這毋是，咱這台語攏戇戇，攏咧替人擋銃子。吼，戇甲袂白上，攏替人擋銃子。人遐中國派佇背後共你使人，伊毋敢出來反對，你知無？吼，啊，就使人咱台語界啊，你知影出來反對英語哦？講較歹聽，人英語也無共咱欺負過啊，共咱欺負上忝是中國話呢。結果咱咧替中國話佇擋英語這个銃子，啊，英語這个銃子是彈來是會彈著啥？是彈著中國話，都毋是彈著咱台語啊。咱台語就是資源就是按呢爾，也袂閣較少啊啦。我等下後壁閣會講，毋若袂較少，閣會增加咧，資源閣會增加。我會舉一寡具體的例，吼，資源其實閣會增加，吼。所以呢，後一張吼，所以咱毋免驚啦。咱台語本來就無資源，袂減少啦。啊，在座話，你若欲這擺佇進修這个台語的學分，欲做台語老師，伊也無可能共你取消啦。袂啦，嘛袂取消啦。該有的照常會有啦，你知影？就講影響上大的是中國話爾，袂台，毋是台語啦，毋免緊張。過來，上尾一點，我欲講的是講吼，咱愛順風捒倒唱啦，將計就計，順風捒倒唱啦。愛利用這个政策，共轉換做對咱台語有利的的這个利益啦。啊，欲按怎轉換？我就舉幾个例，舉具體的例。第一，這幾冬吼，蔡總統起來欲主張新南向政策，對無？請問新南向政策敢有綴死咱台語？無啊。但是有的人啊，見到講哦，啊你新南向起來，敢會綴死台語？事實上袂啊，毋若袂呢，其實對咱台語有幫助的呢。恁敢知影新南向教育部一冬撥偌濟預算？恁知無？恁有注意著無？一冬十億啊！教育部一冬十億佇做新南向啊！啊，可能一般人較無去注意著，所以就攏袂感覺講袂去反對新南向啊！吼，啊，其實教育部，敢若教育部就一冬有十億是咧做新南向的呢，對無？啊，新南向敢會危害著咱台語？無呢，顛倒是共咱台語共殺出去呢。看咱按怎做爾啦，會曉做佮袂曉做啦。啊，我這來舉一个例，哦，咱就是利用新南向一兼二顧，啊，做新南向嘛，咧做咱台灣的本土語文是按怎做？我先講咱的成果就好啊。這吼，2019年的時陣，咱台灣台文筆會佮咱遮的台語文的團體呢，去參加越南的一個國際性的的這个文學活動。你來看，這開幕了呢，你看開幕的時陣呢，伊嘛囥車輪旗佇遮呢。中華民國車輪旗伊嘛囥呢，顛倒中國五星旗伊無囥呢。咱戰贏伊呢，咱戰贏伊呢。吼，一般你講佇國際場合講吼，啊，敢若有囥台灣中華民國車輪旗，啊，無囥中國的，無可能啊，無啥可能啊。通常攏是囥中華人民共和國的車輪的旗仔，的五星旗，啊，無囥中華民國的，這種是較大多數是按呢。毋過咱這屆拄好無仝，拄好倒反，敢若囥中華民國的車輪旗，無囥中國的五星旗啊。啊是按怎咱會當按呢？因為咱有共𪜶做交陪啊，咱古長以來就共𪜶做文學的交陪，而且咱交陪時，咱是用台語佇佮越南語來做交陪，所以咱有這个成果。吼，啊，咱來講，啊，咱是按怎交陪？足早以前吼，台灣猶無人做的時陣呢，阮就先幫越南，我就共越南的作家講，來，啊，你有啥文學作品啊？我共你翻譯做台語，踮台灣出版。所以你來看，這第一本啊，《戰火人生》，這是越南有名的國家級的詩人陳倫明伊的作品吼，《戰火人生》，阮有共翻譯做台語佮中文雙語，啊，踮台灣出版。吼，啊，有的人講啊，你太欲替越南話，替越南話推廣啦。吼，看起來咱個咱咱袂輸，咱敢咧替越南話推廣咧。毋過換一個角度，其實咱是咧奠子呢，奠種子落去呢，奠一個結緣的種子呢，台灣結緣的種子呢，換倒轉來人換來佇替咱推廣呢。譬如講吼，除了這本之外，咱閣有另外一本啦吼，咱這記咧不止遮啦吼，像這爽軟剪歹肩胛頭的江山，這嘛是越南𪜶的這个一本嘛足有名的詩集，咱共嘛共翻做台語，踮台灣出版。啊，了人越南彼邊感覺足感動的，講啊，你這真正是好朋友，毋是政治利益的啦，毋是為著政治的，而且呢，人就會開始宣傳啦。𪜶就講吼，𪜶就開，𪜶𪜶這作家攏國內外攏足有名，伊就替咱宣傳。伊講吼，哦，譬如講像陳倫，伊就講，欸，伊的作品吼翻譯做台語，閣兼中文，啊，踮台灣出版。一般越南人聽著，哈，台灣也有台語哦，對，伊就開始替咱解說啊。有啊，台灣嘛有台語呢。哦，啊，彼中文，彼是1945年以後蔣介石去才逼台灣人學的。啊，人台灣人本來有語言叫做台語啊，人攏替咱解說啊。哦，欸，那個，逐本他攏就按呢，人就開始替咱解說啊，台灣是按怎？哦，啊啊，閣來後一本吼，啊，閣來像這呢，這後來咱閣有翻譯這本，這廖瑞明教授伊寫的《台灣母語文學的歷史》吼，伊原底是佇台灣出版，咱嘛共翻譯做越南話，啊，踮越南出版。哦，這擺換咱共翻做越南話，踮越南出版。啊，咱知影佇越南吼，你欲出版冊攏愛檢查過呢，攏愛審查呢，佮30冬前台灣仝款。你若無審查過吼，袂當出版呢。啊，你若佇以往吼，你講這本冊欲佇越南出版，無可能，絕對審查袂過啦。你若以往這內底講著太濟台灣佮中國敏感的議題啦，若以前若20冬前吼，無可能啊。但是這擺呢，伊完全替咱支持咱，完全過，含一字都攏無共咱改。內底講著台灣人欲追求獨立，台灣人欲追求佮中華語無仝的台語文學，一字攏無改，照常共咱出版，踮越南出版。啊，這是啥？因為有交情啊。因為咱進前咱佮人做朋友啊，有交情啊，所以啊，因為按呢呢，就開始足濟越南的作家、越南的讀者、越南的研究者讀著這本冊了，伊才了解哦，啊，原來台灣的歷史是按呢。譬如講吼，咱最近閣有另外一本合作的冊，叫做《大瑞安》吼，謝維英啦吼，嘛是越南著名的作家。咱嘛有共伊新的一本冊叫做《爽袂中國》和中國做厝邊，嘛閣共翻做台語。謝維英作家，伊就家己講啊，伊原底嘛想講台灣就中國的啊，台灣佮中國仝國啊，啊攏講中國話啊。啊尾啊，伊就是看著這本冊，啊閣佮台文筆會遮的友誼交陪了，才發現，哎喲，毋是啊，較早看彼攏中國觀點啊，攏國民黨觀點啊，真正的台灣其實是台灣人講台語啊，啊中國是被迫的啊，啊真正的台灣歷史是按怎？哦，人就真正較了解啊。吼，所以請問，咱咧推捒新南向的時陣，對咱台語有幫助無幫助？看咱按怎運用爾啦。咱若心肝內有台灣，咱就會當共這个工具提來轉換做對雙邊攏有幫贊的嘛，對咱台灣嘛有幫贊啊。咱就先煞用新南向的經費共殺出去啊！啊，咱會當出遮濟冊攏是啥？攏用新南向的經費啊！講較歹聽，這幾冬吼，我用新南向請著的經費比請著台語的較濟啦，攏靠新南向的呢。包括我研究科技部，我攏靠越南食穿的呢。但是咱咧做越南的時陣，常時嘛是替台語做代誌啦。就是咱欲按怎共轉換，共原底看起來佮台語無關，毋過咱共轉換對台語也有幫贊，啊對咱拓展國際也有幫贊，兩邊攏有幫贊的。這就是咱欲做的嘛。所以雙語國家嘛仝款按呢啊，咱毋莫干莫干焦想著講，哇，這干焦對英語有利爾，毋是按呢啦。我閣舉一個例，吼。咱台文系，佇我任內，我嘛佇研究所吼，研究所咱有加分一組英語上課這組。有的人嘛想，哇，啊你這英語上課，按呢絕對對台語文吼有傷害？無呢？這相經呢，相輔相成的，是相經呢。咱有台語，咱有英語組吼，我上任了，咱台文系研究所分一個英語組吼，就針對國際學生，咱閣一個英語上課的東南亞組啦。報名的人加三倍啦，比以往加三倍啦。本來若干焦一個外國人會報名，這擺變三個，啊若本來兩個，這擺變六個，加三倍報名的人數啦。啊，這个人來啦，咱想講啊，伊來伊是毋攏共學英語？無呢？你看這話來吼，也有泰國，也有印尼的，也有足濟無仝國家來吼。伊來了呢，伊一開始台語雖然袂曉，啊中文可能也袂曉，先開始先用英語來上。毋過咱內底就介紹著台語的狀況啊。欸，𪜶對台灣有了解了，伊會支持咱台灣啊。伊就開始按怎？欸，伊嘛想欲來學一下台語呢。所以像這學期，我佮金花老師，我嘛開台語會，彼就是欲予外國人學台語的。內底嘛有泰國的學生，就是咱這個英語上課的這个泰國學生、韓國學生，抑是講以前嘛有越南學生，伊嘛攏來上啊。所以你也看，咱先用英語共招來了呢，啊，沓沓伊對台灣了解了，伊感覺講，若欲做一手的研究，欲了解徹底了解台灣，當然會使學台語啊。後一步伊就來學啊，就是按呢啊。所以包括咱拄才講的，咱這這幾冬，咱會當做遐濟越南語的翻譯，共翻做台語，遐人欲佗位來？彼嘛是十幾冬前，我就先去越南開始揣越南學生來，吼，啊，爾沓沓培訓，予𪜶會曉學學曉台語啊。啊，這愛有手段啊。所以咱雙語國家，彼是一個手段，毋是目的。目的當然咱嘛是欲恢復台灣的本土語言，若會當用台灣本土語言做官方語言，這是上好的啊。哦，啊，但是佇咧過渡，咱彼個實力猶無夠進前，咱欲按怎來利用現有的這个政策，吼，共伊變做對咱有利的的方案，這是咱愛愛思考的啦。哦，好，啊，以上呢，我的部分我就先講到遮吼。啊，接下來呢，咱就請丁鳳鼎教授吼，為中文系第一名畢業的這个學生的角度呢，來分享伊的看法吼。好，來，咱這擺切換過伊的 PPT 者吼。嘿，對，按呢你較看會著。啊，這是我會當共控制投影片。無，投影片伊來控制，啊，所以我毋免摕。你若欲這个。嗯，這个大家好吼，我下早佇台中教育大學拄上課上了，因為阮有進修部的課。啊，維文問我講欲欲線頂抑是來遮，我想講來現場較有較有氣氛啊，較支持。當然，因為我是成功大學中文系畢業的，欸，成功大學中文系我無畢業，我大學四年仔無讀，所以我問學校講按呢欲按怎？伊講你著莫註冊吼，直接予退學就好啊。所以我成大的大學部是去予退學的，吼。啊，因為我佇這个就是講大學部讀到三年仔，欲升四年仔的時陣吼，因為我進前是讀台中商專會計統計科，我五專畢業三冬，會當就是會當提早考研究所。啊，所以講，系主任同意，所以我我嘛考著成大，我嘛有考著別間啦吼。我大學三年仔欲升四年仔的時陣，就考著研究所，所以就是四年仔無讀，就直接彼个讀成功大學中文系的碩士班。啊，其實我彼時陣咧準備考試的時陣，阮老師有共我講啊，叫我毋免遐爾猴工啦。伊講反正我第一名一定是直直接，因為以早就是彼全班第一名，就是直接就是保送你讀研究所，吼。所以伊就講啊，你就直接去保送就好，你也按呢較歹考。啊，我結果我考著。啊，我讀成功大學的時陣吼，莫名其妙就攏第一名吼。其實我本底有佇東吳大學夜間部讀一冬，東吳夜間部彼夜間部的學生攏足拍拚，所以我從來毋知我第幾名。結果來遮就發現我變第一名。啊，我來成大改變我的人生，因為這个成功大學的中文系吼，這个據講李興聰老師，呂興聰，李興聰老師是教我彼个中國文學史。啊，這个𪜶太太吳達文老師是教我現代小說。啊，因為我三年仔中文系三年仔現代小說愛寫彼个頂學期佮下學期攏愛寫小說的創作。啊，我因為欲寫阮阿爸佮阿母，所以就開始寫台語，因為𪜶敢若曉講台語。我做台語是按呢開始的，吼。啊了後我因為無讀大學的四年仔，毋過我的老師徐炳華老師，伊佇成功大學中文系大學部的四年仔開台語課。啊，我運氣真好，就佇彼个時陣我拄好佇成大。所以我走去聽，我是算旁聽的吼，旁聽。啊了後我彼个我的人生咱大改變，過來就是成大歷史系，彼當時林瑞明老師佇遐開這个台灣文學史，我嘛走去聽。吼啊，所以了後我就變做中文系的叛徒。就是我有一段時間吼，有一段時間就是我，所以我本來佇中學咧教國文，我中學國文科的教師證，啊了後感覺講，哇，我按呢一世人就按呢，我感覺足鬱卒的，彼課本就是按呢教一世人。啊，所以講後來去讀博士，博士就是做歌冊研究，吼。啊，後一張，啊，所以吼，其實吼，我當時我講這我攏感覺歹勢歹勢，因為其實我讀成功大學中文系的時陣，整體來講我是歡喜的，因為成功大學中文系有蓋濟真好的老師，啊，我的老師對我也真好，無我哪會第一名。啊，而且成大中文系不管是古典文學抑是現代文學，攏要求愛創作，學生一定愛創作。所以講，因為伊一定愛創作，所以才會予我會當行向母語的路。閣來，我佇成大中文系啊，拄著蓋濟真有本土意識的老師啦吼。總是講，因為按呢吼，我閣去歷史系聽林瑞明老師的台灣文學史，後來閣這个佇成功大學彼个時陣吼，拄好是1990年代。成大有彼个經緯社、台語社，真濟噗噗咧辦足濟活動。我佇成大彼當時吼，三工兩工就看著學生咧抗議啊！規片的大學路攏海報吼，打甲落落長，攏咧抗議學校，抗議政府。看濟感覺無啥物稀罕。啊，閣彼个成大經緯社、台語社有請黃醫師老阿嬤來講這个二二八。吼，啊，我這應該是我對二二八的了解，應該是對黃醫師阿嬤彼个演講開始的。所以講吼，我咱感覺講，是啊，我讀中文系確實毋對。我雖然我是中文系第一名，毋過我感覺我讀足濟，對我的人生來講，毋是遐爾要緊的物件。甚至我有當時我感覺可能是糞掃，比如講用袂著就是糞掃嘛。吼，當然我若講今仔日我是一個中國人，啊，徛佇這个足佮意中國古典，我感覺讀這對我的人生當然真好。啊，毋過我彼時陣才發覺悟，就講原來我是一個台灣人，我佮中國人是無仝的，閣了解講。其實我彼時陣才開始對台灣的歷史有了解，也有覺醒，才發現講中國國民黨佇台灣做遮濟歹代誌，烏落道。所以我的內心，彼當時我是真正我對我的人生來講是真大的衝擊。啊，所以講吼，我後來閣去做這个中學的這个國文老師啊。啊，所以我簡單講就是講，鄭正陽老師伊在生的時陣吼，伊定定若有關欲攻擊彼个國文課教課課課講的時陣吼，課程，伊會招我去。啊，我嘛捌佇少年的時陣，中學的時陣，我嘛有批判過咱政府的這個國民教育。所以我咧講的從今仔日咧講雙語教育，吼，講來講去就是講，我感覺逐家吼，因為這个雙語教育拄產生，逐家叫是講咱的敵人就變做雙語教育，變做英語啊。實際上，咱本地的敵人攏無消失。我講的敵人哦，對我，我嘛足濟佮中國中文系的朋友啊。我講的敵人就是講，毋是咧講恁，是咧講你背後彼个中國國民黨早來這種殖民的體制，彼確實是一個無正常的。吼，假使咱若是有良心的，比如講，我今仔日我是台灣人，我就算足佮意日本文學，我足佮意英國文學，但是我袂認為講咱台灣的囡仔注意囡仔時陣的國語課、小學的國語課、中學的這个國文課，攏愛教日文，抑是攏愛教美國話，抑是攏愛教中國話？袂嘛，因為我是台灣的囡仔啊！我若是一個台灣囡仔，假使我是台灣囡仔，我的本國語文應該愛上啥物課？大家摸良心想看覓就好啊！我雖然是中國文學系第一名，經史子集我逐項攏佮意。我對世界足濟物件嘛攏佮意，但是你若徛講徛佇一個公平正義的時陣，咱應該按怎做？我相信大家攏知，特別是咱的台灣母語，不管是台語、客語、原住民語，攏欲死啊啦！講較白就是按呢啦，這就是事實啊！啊，看是毋是欲叫在死啊！啊，逐家若台灣人若感覺無要無緊，我何何物苦家己佇遐按呢怨嗟呢？啊，毋過我的想法是，人攏會死啊，看是欲奮鬥死，抑是欲等死。啊，我無愛等死，所以今仔日走來遮。予咱，所以咱看這張，這張吼，這就是咱這馬眼前的敵人，毋嘛是干焦這張爾，就是用這張做例。中華民國考試院辦的這个公務人員文化行政，若欲去台灣文學館做上班，就愛考文化行政。欲伊考的今年高考。本國文學概論，逐家看覓，無一題是台灣的。今年台灣文化協會100冬，無你嘛共出一題，無呢？靠，這啥物？這啥物國家的文學概論？為啥物這無做台語、無做台灣母語的，遐台灣文學的，遐教授、遐學者，𪜶攏袂生氣，𪜶攏對這無反應呢？這是啥物人考著？啥物人考著？啥物人去做文化行政的官？啊了後會閣產生啥物？啊，仝款啊，毋是干焦這啊。國文的考試仝款足濟攏是按呢，這是咱愛處理的。你看講這馬幼稚園、國小、國中、高中到大學，台語國文，吼，抑是一寡任何啥物課，不管啥物課，若毋是外文，就全部攏是中國話的世界。所以台中教育大學這馬殺雙語就要求一寡課愛有英語，我感覺按呢是好的，因為按呢學生看中國話的機會變少啊。啊，毋過我感覺講，啊，這個後一張，主要就是講吼，咱台灣母語繼續咧抾中國話文食賰的雞跤了，這才是要緊的代誌。咱殺這个外國語推推，就是予外國語的國國際化，這是需要的。啊，反抗中國話文的殖民嘛是該然必要的，而且猶閣有真濟不公不義。然後恢復台灣母語的公平正義，這三項代誌是無前後的順序，嘛無講哦，你我反反英語的彼个雙語了後，我就中國話彼種殖民，咱就毋免反抗。所以我有一寡台語界的朋友，我最近咧看𪜶佇咧網路咧，抑是報紙投書，我佇遐心內想講，啊，恁一工敢毋佮一寡做中文的，彼彼彼，抑是做日文的台灣文學的學者咧盤撋的時陣，恁若毋去騙想𪜶攏毋做母語？啊，咱這馬政府咧殺英語，你講甲較大聲，較大尾，講較白就是台灣人的一點歹處，就是人情真帶真重。我佮伊有感情，佮伊有熟似，我歹勢講，因為按呢影響著互相的感情。啊，因為英國人、英英國人、美國人佇台灣講美國話、英國話，啊，其實全世界講這種話當然真濟，但是伊佮咱無啥物交情，啊，所以批判雙語袂歹勢。講較白，毋是就是按呢。過來後一張。欸，等我切，哦，就是這個不公不義的代誌，猶閣咧存在啊！我嘛無看著我一寡台語界的，彼毋是我的朋友，我想應該毋是啊。就是講，𪜶對中華民國的教育部這種不公不義，伊咧罵雙語教育足大聲，但是伊咧罵這个中華民國教育部這个不公不義。欸，我佮我看伊，伊不止無聲，無影無跡，閣按怎？閣替中華民國教育部講話。到目前為止，佇今年的正月初九，中華民國教育部考審大會了後，講決定，本來按算講國中是前兩三到三年仔攏有必修一節，這馬變做三年仔是選修。啊，選修以早就是選修啊，選修就是無開課啊。講較白就是按呢。高中仝款，敢若必修兩學分，就是頂學期一學分，下學期一學分，賰咧講學校會當按怎根據學生的需要去開選修課，調查學生的需要，啊會使莫開。啊，閣較害，閣較講，本來這是佇高中一年仔欲開必修，伊講這馬隨在你，哦，你欲佇高二開、高三開嘛會使。啊，這完全無考慮一個語言的接觸。假使我若國中學三冬，中間閣停，對無？啊啊啊！彼彼我簡單講就是，彼就是歹心烏魯毒，就像國小的囡仔先教伊漢字，3年仔、4年仔才開始認真學羅馬字。教師若是按呢，彼嘛是歹心烏魯毒。你中國話，中國話你若毋先教漢字，才學波潑摸？你好膽中國話，你嘛先教漢字，才教波潑摸啊？你都無，為啥物阮台語愛先教漢字，才教羅馬字？歹心烏魯毒，而且真濟台語學者支持，彼內面攏是一寡台語學者支持。你就算講你無可奈何，你敢有真正徛出來講我反對？無嘛？閣來一寡台語學者佇遐講，啊，教育部就無可奈何啦，啊，因為國中三年啊，我有聽過彼台語學者嘛真大口啊，講啊，國中三年啊，就因為愛升學啊，愛準備考彼個高中，靠，真正袂爽。你英語、數學、國文，其他一堆必修課，𪜶若毋攏免選修？為啥物干干焦我台灣母語繼續落衰，抾人出夾賰的雞跤了，就是乞食，啥物乞食物啊？本底就是乞食，到今也是爭取一切都無。啊，台語學者閣替伊講，啊，無法度啦，教育部都已經真拍拚，教育部都真為難啊，啊，都按怎按怎按怎，我心內想講，彼毋知咧咧咧騙啥騙鬼，好，閣來。所以講，這个就是講，賴和有當時我若就有濟賴和咧講，賴和講吼，咱吼毋是生來就無就佮人無平等，這是因為咱佇政治上啦不幸吼去予，因為去予中華民國殖民嘛，日本時代去予日本殖民，中華民國的時陣去予日本殖民，啊結果呢，你看吼，到今12年的義務教育，莫講大學啦吼，講十二年的義務教育就好，幼稚園也莫講。除了有國文課以外，你逐家看，每一科每一科，伊的課文你共拍開，不管是數學課、自然課、健康，伊的課文用啥物寫？老師用啥物話來上？中國話嘛。所以我這擺若雙殺雙語，我會當叫老師用英語來上體育，用英語來上上數學，用英語來上自然。對咱台語有啥物損失？無嘛，其實無嘛。吼，閣來。所以講壓迫台灣母語的外國語言，這中國話是外國語言哦，是中國話，毋是英語。閣來，教育部進前吼，我感覺這個教育部家己烏殼仔跳，所以咱會當共伊定改定。進前吼，伊咧殺咱母語，講敢若講咱講欲彼个國中吼，欲3年攏必修，啊高中嘛愛必修。結果呢，就足委屈的講啊，敢若敢若會當按呢，國中敢會當2年必修啦，啊高中敢若一年啦吼，啊賰咧攏隨在伊啊吼，啊無啥物資源，包括公共電視台彼个台語台，伊的經費嘛真少嘛，咱的政府就是按呢，結果咱行政院大出手，也毋免問台灣人的意見，真有錢，新台票25億，殺雙語，對無？啊，這个教育部長宣布的啊，意思就是講，只要教育部長提出伊的魄力，我講欲予這个母語，吼，有閣較濟錢來補貼母語，予母語講師莫干焦一節課320箍，一節課320箍，彼是按怎咧糟蹋人？啊，閣來，我欲按怎予母語會當增加伊的節數？我欲按怎佇這个母語的政策鼓勵，提出足濟策略，親像華語佮英語按呢就好啊，親像華語佮英語按呢就好啊。咱是台灣對無？咱是這馬佇台灣嘛對無？吼。咱的本國語文到底是啥物文？所以中華民國的教育部長伊若有良心，像按呢就好啊。我無要求濟，你看25億，提25億出來做台灣母語，吼，閣來。所以講，我的結論就是，中華民國的行政院長這馬是蘇貞昌嘛，啊，以後看是啥？蘇貞昌蘇院長吼，啊，這个啊潘部長吼，教育部的潘部長提出恁殺這个外國語言佮中國話吼，外國語言包括中國話啦吼，這个魄力、經費資源佮人脈吼。拍拚拚死來推捒咱台灣母語，按呢就好啊，只按呢就好啊。我的要求就是按呢，按呢才有公平正義。以上，感謝大家。好，真多謝洪斌教授，呀，真精彩吼。伊講伊是反背背骨，其實毋是啦。伊這叫做吼德哥鬥菜刀來起義啦，這叫起義啦，揭竿起義啦，毋是背骨啦，這是應該愛做的啦。台灣人若敢德哥鬥菜刀來起義，早就建國啊啦，早就出頭天啊啦。這毋是背骨啦，彼本來就毋是咱的啊，中國話本來就毋是咱的啊，對無？所以後蓋解決毋是背骨，吼，彼是起義，覺悟起義，嘿，吼好啊，這个過來呢，咱就請咱高雄醫學大學外科的外科的醫師呢，來佮咱分享吼。大家午安，我佇遮欲共大家今仔日報告的是，針對咱對這个語言教育，抑是講語言運動咧推捒的時陣，最近這幾冬一寡關係著咱神經科學頂的一寡進展佮研究，吼。啊，這个理論希望就是講會當支持咱對這个目前咧討論雙語的問題，提供一寡基礎的思考方向吼。咱攏知影講語言，伊基本上伊是一个咱思考活動的一个載體嘛，對毋對？就是一个關鍵的要素。你咧想代誌、記代誌，基本上攏是靠語言吼。啊，咱就知影講，你看這个圖，無仝款的語言，佇腦部內底咧處理的所在，基本上是無仝款的。所以佇臨床頂懸，我定定舉兩个定出現的例，一个就是躁鬱症，咱咧講躁鬱症。躁鬱症的患者，伊若是雙語的患者，伊今仔日入來，伊開始講英語，我就知影講，這毋是藥仔無照起工食，啊無就是藥仔的量需要調整。伊會轉換做伊的第二語言，當伊這个躁症的這个症頭欲舉起來的時陣，另外一个定定看著的例就是老大人。老大人身體有問題的時陣，看是泌尿道感染，抑是講這个呼吸道的感染。感染以後，伊這个較退化的腦，人就火去啊。所以原底伊受教育的彼個語言，有可能日本時代彼個時陣上日本學校，伊的這个教育語言嘛是日語，伊就開始共你講日語啊。嘿，啊平平常時，這个意識正常的時陣，伊是講台語。所以佇臨床上定定拄著這兩款的情形，就是講伊語言的轉換的時陣，伊基本上伊的意識佮伊的精神狀態是有變化的，吼。啊，這不仝無仝款的語言，伊基本上佇腦部內底雖然攏是佇語言區域咧處理，但是伊的這个路途啦，吼，伊的位哦，猶是小可無啥仝款。啊，單語佮雙語的人到底有啥物無仝款？雙語的人，伊講第二語言的時陣，伊的這个語言區域，伊的活動，伊的神經活動是加足濟，加足強烈，吼。而且咱佇對這个功能性的腦影像，腦部的影像，就是會當看著講，伊這个血筋咧共送素送入去的這个活動特別愛送較濟送素去這个語言的所在，吼，這是偌好的代誌。因為咱這馬不管咧食啥物藥仔，攏咧食顧腦的，咧食顧記憶的，就是為著，就是欲予你的腦部循環較好咧啊，會當送較濟養分、較濟送素去你腦部的所在，對毋對？滋養你的腦細胞，會當予你延後這个老化，抑是講延後退化的情形。所以你想看覓，一个囡仔，伊若是會當對細漢，伊就講兩款語言。伊的腦部，伊的語言，這个區域不時攏有較懸的這个神經活動，不時攏有較濟送素咧送的時陣，較濟養分，這敢毋是咱送予囡仔上好的禮物？對毋對？你是毋是加對伊一世人這个精神上的健康，啊，伊的這个智能，攏幫助幫助真大，吼，上好的禮物。啊，因為雙語。雙語的情形就是講，咱會當發現伊有較好的這个執行能力的控制。啥物叫做執行能力？簡單講，就是我安排代誌，我敲代誌，我說代誌的能力。這關係啥？你愛了解嘛？你愛先了解。啊，你愛會當思考，你愛會當計劃，你愛會當解決問題，你愛會當這个做決定。吼，這個執行控制，雙語的人目前是比單語的人加足好的。吼，而且隨年紀咧增加的時陣，這个效果閣愈明顯。吼，這不管是送予禮囡仔的這个上好的禮物，嘛是仝款，是送予咱家己一生，因為逐个人攏會老嘛，吼，所以嘛是送予咱家己一生上好的禮物啦，吼。但是咱咧講這个雙語，一般咱過去攏會認為講，啊，彼就差不多是青春期，青春期以後學的這个第二語言，佮青春期以前學的，若像是你的母語仝款這个程度，咱會想講過去的概念攏是佇差不多青春期佇初中這个界線。但是目前逐家看這个圖，較早時期學的雙語，抑是講三語的情形，佮你較慢學，鄭秋萍，較慢學了以後，伊基本上較慢學了以後，伊的效果是較歹的吼。伊的效果是較歹，這邊是較好，所以雙語的時間愈早愈好。啊，當然這嘛是會比單語的人較好啦，對毋對？這个三語雖然較慢學，抑是比單語的人較好啊，吼。但是，就是愈早愈好，吼。而且你敢知影講，伊這較慢學是幾歲？3歲，3歲，所以是幼稚園的時陣哦。吼，在佇家庭內底就愛開始啊，吼，毋是咱想的這个對初中開始，吼。啊，所以不管是佇家庭內底，抑是講佇學校內底，你欲按怎營造雙語的，抑是講多語的這款環境，當然就是愈早愈好。啊，伊就會當成做若像是母語彼款的語言能力，吼。啊，這馬教育界上濟就是用 immersion 嘛，雙語學校，雙語學校哦，伊基本上做法攏無啥仝款，但是伊譬如講伊愛去分配，我這馬我若是華語佮英語的雙語學校，我有的科目，比如講我的數學、我的自然，我著愛用英語去教，嘿。所以頭拄仔咧講中文有偌濟節數，若在我看來，只要是華語的學校，伊中文的節數攏是全節啦，全部攏是嘛。因為伊數學、自然、社會，全部攏是用中文教，全部攏是中文的時間，吼。所以若是講咱講 immersion，你第二个語言入來，伊第二个語言愛成做教育語言，按呢基本上較會當變做是一个較母語程度的這个雙語，吼。啊，無就會變做你後來若像咱大漢了以後，咱去學德語啦、法語啦、日語啦，哦，英語這款情形就較食力，而且無法度若像咱會當這樣按呢真順利咧思考的這款母語的語言程度，吼。啊，我舉幾个這个例來支持一个。目前咱咧講雙語，基本上伊是一个英語的政策。吼，英語入來了以後，咱的環境有啥物款的變化？最近幾冬佇德國有一个哦，做1320個德國的學生，基本上𪜶就是讀德語佮英語。吼，啊，𪜶就發現講，就是這款雙語的學習，學生的程度大概到國小，雙語的學生攏比單語的學生好真濟。但是到初中，這个效果就無去啊。為啥物？因為初中佇一寡知識性、數學啊、自然啊，這知識性，伊可能彼个好處無法度強調出來。毋過，𪜶有發現，有一陣囡仔，𪜶若是有母語的，伊母語有閣繼續咧使用，有咧學習的時陣，伊的英語的程度會比當時𪜶咧學這个雙語的這个學生，𪜶的英語程度較好。所以基本上，伊家己的母語，少數，𪜶叫做 minority language，少數的這个語言，伊會去幫助佇德國學生這陣內底，伊會去幫助這个英語的學習，吼。所以基本上，咱家己的母語，伊對咱英語的學習，基本上應該是正面的效果，吼。啊，英語對咱的母語咧，英語對咱的母語，頭拄仔張教授有提著，香港就是一个真好的例，吼。伊比咱台灣保存母語的情形，大家會當比較嗎？吼，香港遐个少年人移民來台灣的，佗一个袂曉講香港話？吼，啊，咱家己的少年人，20歲、30歲，袂曉講台語的應該足濟嘛？吼，這一比就知啊。閣來，咱家己看咱家己的部分，台美人的家庭的囡仔，台美人就是佇美國。第一代移民去美國，第二代𪜶當然是去美國上上美國的這个學校嘛，所以伊主要語言當然是英語。但是台美人的第二代，佮咱台灣人這馬目前的囡仔比較起來，啥物人的母語的程度較好？啥物人講台語的情形較濟？嘿，所以這也是就是講，為啥物咱毋免去煩惱講英語會去這个影響著咱的母語的傳承啊吼。啊，這身為一个精神科醫師，我共大家報告就是這个哦，就是這个神經科學方面的，啊，閣語言學的啊，神經語言學這部分的這个資料以外，我家己講，我家己的家庭囡仔的教育內底，這個語言使用的情形啊吼，基本上中國話才是母語的殺手。我舉阮兜的例，阮弟弟，伊後生出世的時陣，伊全部攏是講台語。3歲以後去學校無偌久，大全部轉做華語，而且伊嘛敢講啊，因為伊知影𪜶爸爸𪜶媽媽攏聽有啊，嘛會曉講啊，所以無問題。啊，阮兜的囡仔咧，阮兜的囡仔去學校以前，國小以前，伊是袂曉講中國話，嘿。啊，所以伊細漢的時陣，基本上，伊的英語老師坐佇遮，啊，我是囡仔的台語老師，啊，才有伊的日本語老師，啊，伊的這个西班牙語老師。啊，伊去學校以後，伊雖然讀美國學校，伊用的主要語言是英語。毋過美國學校，高雄美國學校，伊有中，逐工攏有一節中文課，而且是康軒版，就是恁咧講的這个中文的節數。嘿，所以我為啥物講中文學校其實是全節數攏是中文，毋是干焦中文課。伊佮公立學校仝款，攏是學康軒版規套的哦。啊，你約伊的華語是按怎？伊至少伊袂倒來厝裡用華語咧佮你講話啊，嘿，伊人袂予轉過，吼，所以基本上你加一个外語的時陣，基本上對咱的這个母語應該是有保護的效果，吼。啊，閣來我講著這个書寫的系統，因為大部分咱的台灣母語書寫系統是用羅馬字嘛，英語嘛是用羅馬字嘛，𪜶這馬較拄仔我咧講我的囡仔伊學習中文的困難，我感覺上困難的部分就是寫字。伊康軒版對1年上到6年，結果伊若毋是中文的學校，伊其他的時間，伊學數學的時間、自然的時間，啥物攏咧看中文的時陣，伊其實伊有熟悉這个字哦，袂超過200字。無超過兩百字的時陣，伊連去餐廳點菜攏有困難啊，對毋對？報紙閣免講，你欲看報紙，大概愛中文的教授愛1000嘛，至少愛1000較有可能會當看報紙嘛。所以佇書寫系統2000字吼，1000愛用搖的就對啊。吼，所以書寫的系統阻礙𪜶學習這个語言。英語伊有足濟冊，伊有新聞，伊有小說，伊有電影，伊有歌，啥物，這个資訊量，予𪜶無可能去使用中文啊。囡仔咧選擇的時陣，伊就是按呢選擇啊，因為伊個伊會當得著的這個資訊差傷濟。啊，伊若欲看中文，譬如講這擺這個 corona，corona 的代誌，corona 的代誌，伊若欲去看中文的資料，照𪜶這馬𪜶中文的程度是實在是無可能啊！啊，你愛先去學字啊，新冠對不對？新冠肺炎病毒，你愛先去學字，啊，閣來伊是對啥物 P3實驗室啊，實驗室這三字都愛練足久的啊嘛。吼，P3實驗室流出來，抑是講中國挑故意去這個世界軍人運動會的時陣，共放病毒啊，予逐家早倒去𪜶的國家。你看，這需要偌濟中文學習了以後，較有法度讀這个資料。但是𪜶伊外語好的時陣，伊這个資訊，伊就伊讀過啊。伊只要會曉講這个話，伊伊這個字，伊的閱讀基本上是無問題。所以這對咱囡仔的，不管是伊的這個成長知識上，我想我是非常支持這個咱的英語支持2030的這個英語政策啊吼。咱外語的學校一冬學費是50萬，啊，這馬政府講伊欲予英語當做學校的教學語言，等於是每一個家長攏省五十萬嘛，就免像阮按呢開錢，嘿。另外最後，我欲共大家分享的，就是講語言是文化的載體，啊，每一個語言攏有伊的好處佮歹處的所在。啊，我佇最近看一本冊，就是羅世祥先生寫的《我們台灣人》。羅世祥先生講吼，伊是一個記者嘛，然後去美國做工課，所以伊的英語嘛非常好。去到美國的時陣，受著這個文化的衝擊，伊感覺講，美國這个文章不管是新聞性，伊彼個表達事實的彼款程度，攏毋是中文會當取代的啦吼。而且伊感覺講，英國話內底這款就是保守的個人的主義，佮這個宗教倫理，抑閣有自立的這個精神，拄仔好來互補咱的台語。咱台語強調有情有義嘛，對毋對？啊，就是傷傷看這個人情看傷重，拄仔來互補這款，所以兩个文化其實會當互補長短。吼，啊，這是最後佮大家分享，多謝。好，真多謝啊！真多謝郭醫師哈，為精神科醫師的角度來佮咱做這个分享哈。好，啊，接下來呢，咱就來請咱美國阿勇啊，就以美國人啊會曉台語的角度來佮咱分享一寡伊的想法哈。來。大家好，好，大家好，我是阿勇。欸，我袂講遐久啦，因為等下嘛欲嘛有這寡問題嘛，所以我講幾分鐘就好啊吼。啊，欸，我感覺這個議題吼，雙語國家我家己嘛有咧想真久啦，因為我未來嘛有拍算欲生囝啊，伊嘛愛有適合台灣學校通通讀啊。啊，若是這擺的狀況，就敢若北京語的爾，我就袂願送去彼款的學校啦。哦啊，欸，我個人的看法啦，啊，當然我嘛是美國人，所以我著愛為美國的彼個背景來看啦。啊，我看著是這應該算是咱英語會講 big government，就是政府大的問題啦，政府傷大啦，太大啦。啊，若是講像這教育的代誌，我等下會看一寡例啊，就是這寡別个國家按怎處理啊。但是結論就是，這款教育的代誌，尤其是語言的教育，應該是以在地人為主決定啦，毋是為中央體制決定。因為這中央體制伊無法度知影每一個所在、每一個人、每一個社、每一個每一區欲按怎是咧講啥物語言啊，是欲學啥物款的教育。因為這主要是爸爸媽媽愛決定啦，吼，毋是政府愛決定的代誌。吼，所以我咧想，踮遮欲看一寡例啦，因為台灣毋是第一个欲做雙語國家的國家啦，就是真濟國家已經有雙語，甚至是多語國家啦。吼，彼是真普遍的代誌，所以咱看彼做前例啦。我感覺這教育部咧做雙語國家的這个政策的時陣，凡勢是攏無去看彼別个國家是按怎做的，因為𪜶做的真無仝的啦，啊，𪜶嘛無彼个經驗，所以𪜶做的我看是攏毋對啦。反正就是看一寡例好啊，啊，我就是敢若去研究，毋若去看彼 Wikipedia，因為 Wikipedia 無一定無準啦，就是去 Google 一寡無仝的資源，看這大概是按怎樣。啊，所以先看彼Belgium，因為 Belgium 嘛是三語國家啦吼，𪜶是有彼个Flemish，就是差不多是荷蘭話啦吼，啊，毋過𪜶嘛號做 Flemish，嘛是仝一个語言無仝名，彼嘛是一个真正常的現象啦吼。啊，Flemish 啊，閣有彼个法語嘛，啊，閣有德語，少數是德語，吼，德語的人是無夠 Belgium 的人口一趴，吼，較無一趴。啊，𪜶的學校攏是每一个地方政府咧執行的，啊無就是每一个較細的單位啊，像城市吼，抑是鄉鎮吼咧家己咧執行的，吼啊，遐个錢攏是為𪜶在地政府來的，所以在地政府若是踮佇 Flemish 的所在，𪜶當然就是開一个 Flemish 的學校，吼啊，若是踮佇法語的所在，就是開一个法語的學校。吼啊，若是講彼个德語的，你看彼人口較無一趴，啊，毋過 Belgium 敢有德語的學校？有，吼，就是有較無一趴的人口，嘛有𪜶家己的學校。吼，啊，當然𪜶嘛有彼个國家的政策，就是講，吼，咱踮佇學校內底是欲學啥物物件吼，愛學歷史，愛有數學，吼，這真正常。啊，毋過你用啥物語言去學，吼，彼是恁在地人咧決定啦。吼，所以你欲學數學，啊，你踮遮是地處是咧講德語的，吼，你的 community 是講德語的，按呢你佇學校愛學數學，啊，用德語學數學嘛好啦，吼，啊無就用法語，啊無就用啥物貨。所以爸爸媽媽欲送𪜶囡仔去學校的時陣吼，𪜶咧揀，啊，尤其是佇彼个邊境嘛，因為若看彼个 Brussels 彼邊就是北邊就荷蘭話嘛，啊南邊就法語嘛。所以有的爸爸媽媽反正是蹛這邊吼，愛送囡仔去彼邊學校，吼，按呢才有𪜶母語的學校，彼嘛是真正常啦吼。好，所以這是一个例，啊，另外一个是彼个Switzerland 吼，啊彼个瑞士，啊瑞士𪜶嘛是有四个地方語言，吼，German、Italian、French，啊，閣這个號做 Romansh，吼，較無人知影這个語言 Romansh，嘛是這个拉丁語系的語言，啊 Romansh 嘛是較無一趴的人口，所以真少，吼，啊𪜶敢有 Romansh 的學校？有，就是佇咧講 Romansh 的所在才有，吼，啊𪜶嘛是仝款，就是𪜶每一個州，因為州號做 Canton，吼，𪜶每一個州攏有設定，就是咱這州內底是咧開學校是咧講佗一個語言，吼，就是教學的語言。吼，按𪜶閣有政府嘛閣有一個規定，就是講每一個學校，不管學校是咧講是佗一個所在講佗一個語言，𪜶嘛愛學本土語的另外一種，吼，上無一種，所以攏總四種嘛。啊，我踮佇彼个講法語的所在，我學校嘛是攏法語咧教的教冊，吼，啊，毋過我嘛愛學一个德語，啊無就是一个意大利語，啊無就是一个 Romansh，吼，啊，這攏愛學。啊，𪜶閣有政府的一个規定是講，所有的學生攏愛學英語啦，吼，這嘛是共同語言啦，吼。另外一个若看彼个毋是歐洲的吼，我有看，我知影就是新加坡嘛有足濟無仝的族群，我想講伊是按怎運作。啊，𪜶嘛參這款台灣的教育制度較成小可啦。啊，毋過凡勢𪜶的效果嘛小可較好啦，就算講𪜶毋是民主國家啦吼。啊，𪜶所以新加坡遐𪜶主要教冊語言就是英語，吼，啊，毋過𪜶有彼个母語課是必修的，啊，如果為國校仔畢業進前，著愛考過彼母語課啊，愛考過彼母語考試啊，一定愛有啊，彼毋是選修啦，彼是一定愛。吼，啊，若是印度，因為印度嘛是非非常非常濟語言啊，印度應該有，我捌看應該有一千種語言啊，吼，啊，毋過嘛講主流語言當然無遐濟啦。啊，𪜶是按怎做咧？𪜶就是每一州，因為印度嘛真真濟州啦吼，參美國仝款。啊，𪜶每一州的政府有指定佗一個語言，抑是佗幾個語言，是𪜶彼州的學校咧使用的，所以嘛是地方政府咧做的，毋是中央政府。啊，當然𪜶國家嘛較大好啦，啊，毋過像彼 Belgium 就比台灣反正是較細啦，吼，較細國家啦。啊，閣有一個，我看一個真真趣味的，就是南非啦，South Africa，因為南非𪜶主要彼个主流殖民語言是英語摻 Afrikaans，啊，Afrikaans 嘛是較足像荷蘭語啦，因為上早是為荷蘭來。啊，Afrikaans 摻英語主流的，啊，𪜶當然閣有𪜶家己族群的無仝，成各各各族群的無仝語言。啊，𪜶的學校呢，𪜶的公立學校就是每一個公立學校去學校的時陣，𪜶愛指定這個學校是佗一語言，按呢爾，𪜶嘛無咧看在地語言是啥，吼，抑是中央政府指定啥物語言，吼，就是每一個欲去學校的一個人，吼，伊去申請這個去學校的這個彼個permission 的時陣，吼，伊就指定講，這個學校是咧講 Afrikaans，啊無就英語，啊無就是某物在地語言。啊，閣有一個就是，看真濟人咧討論這個題目，這個題目佇南非遐就是英語學校、Afrikaans 學校嘛是真普遍，佇上課的時陣，吼，老師嘛會切換，就是𪜶在地族群的語言啦，吼，予學生了解啦。雖然講毋是考試語，所以我看這款多語國家的問題欲按怎解決，都毋是台灣這個式啊，毋是台灣這個方式啦。因為台灣像拄才看彼個做官彼個考試啦，啊，彼攏中文啊，所以彼若無改，吼，你改這體制有啥物路用？吼，彼款考試的體制，吼，抑是講這個中央體制、中央化的體制，所有的錢，吼，所有的決定攏是為中央來。你這個體制無改，吼，你做啥物款的政策應該是無效啦，在我看。吼啊，上尾就是講，照我理解啦，台灣人大多數啦，已經有這個英語的需求啦，𪜶已經想欲愛，𪜶的囡仔會曉英語啦。吼，這其實是毋免政府毋免催促啦，政府毋免促，吼，這是一個真普遍、真真正常的。逐家哦，欲學英語愛啊，因為英語就是世界通用語言，吼，所以咱毋免促，彼就自然就會出來。問題毋是政府愛促英語，抑是做啥物雙語國家的政策按怎？問題是政府咧主動，吼，政府咧主動這英語，不管是英語，抑是台語，抑是客語，伊咧主動這資源無仝多語的現象發展啦，吼。因為伊攏咧共彼力量共集佇中央彼邊，所以我看這是主要就是，好，雙語國家這個政策，我看伊袂好啦，袂成功。嘿，第一是台灣無彼個環境，啊，第二就是，因為我講環境就是像，予咱來看香港抑是佗位英語較好的所在，啊，當然𪜶攏有這個足久長的殖民的彼個現象，吼，啊，台灣遮殖民的就是中國，毋是講英國的國家，英語的國家，啊，所以無仝，無彼個環境。啊，毋過第二個就是彼個你彼體制無改，吼，彼效果就無可能出來。所以我看這雙語國家目前的計劃是袂成功。啊，毋過咱像周老師講的，就是若較巧啦，咱會想一寡法度，吼，去閃遐個縫，啊，看這雙語國家的計劃，咱是為佗位通共共轉做，毋是英語爾啦，吼，因為講雙語就是其實咱愛咱這馬知影，吼，政府咧講雙語，伊就是講英語佮中語爾，吼，中國語，所以咱愛想法度，就是共這個欲修理的法條，抑是修理的這個教育的制度，吼，毋若是針對英語爾，吼，而且是針對哦台灣所有咧使用的語言吼，包括台語、客語，抑是講新移民的越南語，抑是啥物語言吼，這攏愛考慮，才有可能真正的改變吼。我看是按呢。啊，拄仔嘛咧講，彼个關師嘛拄仔咧講，彼个 immersion 的好處啦，吼啊，我看若這個雙語國家的政策真正有進行啊進行啊，咱有看著這個效果哦，恁這個全英語的 immersion 的學校有這個效果，吼，反正咱有這個理由講，按呢咱就一定愛有台語學校的 immersion，因為你若無，咱這馬無攏無吼，英語 immersion 學校無，台語 immersion 學校攏無，所以攏白搶。吼啊，後來看彼英語 immersion 學校效果真好，吼啊，咱台語母語課一禮拜40分鐘的效果按怎樣，啊，就真歹啦。吼，咱嘛愛有彼个 immersion 的這個選擇。啊，毋過若無這個在地政府咧執行，我看是無啥可能。好，以上。好，真多謝，真多謝這个阿勇的一寡建議吼。啊，確實啦吼，就是講吼，大家也免過頭煩惱啦吼。啊，這個英雙語國家呢，這是一個口號啦。吼啊，其實本來就某種程度，你推捒英語本來就咧推捒啊啦。哦，只是伊這擺呢，賴清德𪜶就共正式共這個計劃共畫出來呢，啊，逐个就咧驚甲欲死啊！啊，伊猶未有這个雙語國家政策進前，咱成大甚至足濟學校攏嘛不時接著公文，教育部攏鼓勵你用英語上課，甚至咱成大嘛已經推捒足濟冬啊，你用英語上課有共你加倍算彼个學分啊，你本來若一學分的課，共你算1.5倍，這早就已經實施足久啊，啊嘛攏鼓勵各這个科系會當加開一寡英語的相關課程，抑是講相關的這英語的種類，這早就已經攏進行足久啊，只是講伊無用著這个名稱叫做雙語國家。啊，這擺講著雙語國家啊啊，逐个就驚甲欲死啊！吼啊，其實呢，雙語這本來嘛是佇民間本來就攏有彼个需求啊。你就算無話民間講較白啊，有幾个囡仔，無幾个爸母，你講吼無共囡仔送去學英語的，揣無幾个啦。敢毋是按呢？你去調查看覓呢？哦，遐佇反對的人，你看𪜶家己的囡仔有咧學英語無？哦，所以彼是其實敢若聽著彼个雙語國家就驚甲欲死，家己咧想的，家己就過度佇遐驚嚇吼。啊，認真講呢，咱就是愛利用這个，這擺既然是按呢，咱就利用伊這个政策，咱就將計就計，順風捒倒牆。哦，啊，你像講伊欲做一寡，像咱這擺系，哦，好啊，我這嘛欲加開一寡英語的課啊。有的人講愛排斥著台語，放心啦，你像講台文系，本來就無幾門課是台語的啊啦，你知無？攏嘛是中國話。所以這擺若要求加開英語，是共中國話課減少變英語爾啦。台語袂影響著，台語本來若有就嘛是照開啦，袂減少著啦，會減著是中文的課啦。所以逐家毋好戇啦，吼，台語袂影響著，因為咱本來就足少的啊。咱成大算足濟，吼，啊閣台中教大算嘛較濟有台語課的呢，吼。但是你看其他台文系有幾个學校有開台語課的，差不多零啦，真正差不多零啦，吼。所以你這擺若共英語加落的時陣，是減少𪜶學遐个中國話爾啦，哦，所以逐家免袂就袂咧緊張甲欲死，吼。好來，接下來咱啊，咱閣剩差不多半點鐘的時間，咱就開放現場，啊，閣有咱這个線頂的朋友。啊，攏會當來啊，這个問問題，抑是講啊，提供啊一寡想法意見啦，吼。按呢無咱啊，這个咱現場吼，蔣日榮才先啊，等下呢，咱嘛請咱這个鄭邦鎮教授遮呢，吼嘛來提供一寡意見吼。來，啊，閣有無？若有會當先舉手一下吼，好來，啊，等下咱鄭時中醫生遮吼，好來。啊，欲講話麻煩來頭前吼，因為愛用麥克吼，因為按呢轉播聲音較會出去吼。嘿，啊啊，麻煩愛徛，嘿，無你徛來遮吼。好。因為按呢彼个轉播較看會著影吼。好，大家好吼。彼个基本上我非常認同這个蔣教授伊遮个主張吼。啊，毋過咧有一項代誌，蔣教授可能毋知影吼，所以欲佇遮予大家知一下吼。伊講這个咱的台語咧吼，已經賰一節爾，無可能閣按怎吼。想起是應該按呢無毋對。但事實，咱逐家敢知影？吼，這馬咱的台語教育咧，連一節都無，恁敢知影？吼，當然這咱這个雙語猶未做，進前就已經按呢啊，所以這佮雙語教育無關係吼。這个方法咧，這个情形咧，伊是有兩用兩个原因，用兩个方法，一个就是講降低你的這个母語的品質，比如講語文的競賽，伊共你的這个台語的項目變少，閣再變較弱化。比如講演講，伊共改做這个情景，吼，情景的這个演講吼，情景就看圖，看圖講話。閣一个咧作文呢，用這个彼落字音字形來代替，吼。啊有的甚至閣有彼个學校哦，共這个字音字形哦，𪜶咧應該欲教羅馬字啊，字音字形根本嘛袂曉，所以用華語代替。所以有的學校語文競賽內底，除了伊應該有彼三項以外，演講、朗讀、寫作，閣加上字音字形用華語。啊，台語咧，拄仔賰兩項，吼，這我知影有的學校是按呢啊吼。閣另外咧，吼，用借理由咧，共這个國小的一節課取消掉。這講來應該是違法。吼，啊，當然這對間學校因為這關係著囡仔吼，所以我愛伊的家長同意吼，我先保留，看伊願意出來共說明無。彼个學校無教台語國小，吼，啊，這个拄著囡仔呢，欲去欲欲學台語的時咧吼，啊，閣有个老師，𪜶的導師吼，就共講，這馬呢，這台語，這个咱台灣用這个國語比較多啦，你要好好學這個吼，台語那個不學沒關係。更加這个可惡就是講這个代誌，共主任講，主任嘛徛佇老師彼面，共校長講，校長嘛徛佇老師彼面，學校無教台語，吼，所以，哦，這點呢，哦，當然這點是有一點仔共鍾老師吼，會這个講啊，咱無法度閣減嘛，隨時是有閣減。好好來，好好，好，時間有限吼，不過你放心啦，彼兩回事啦，好，我來講過啊吼。彼是另外，𪜶遐中國思想的啦，因為伊就是無天敵啦。咱用生物的角度來講啦，你若無予英語入來，中國話佇台灣無天敵啦，無人拚伊會贏啦，天敵啦，按知無？無天敵啦，中國話天敵就是英語啦，放予彼擺，伊才會當共搞死啦，才會危害著伊的地位啦。所以你講的遐是因為伊無天敵，是伊會當共恁欺負啦。這擺若英語彼擺有天敵，伊就袂當閣按呢欺負啊啦，按呢了解無？足濟國家攏是這个例啦，所以你包括像越南嘛仝款呢，伊是按怎會當脫漢，嘛是因為法國人彼邊才會當共漢字佮共中國遐共切掉，佮中國的關係啊。若無法國彼邊，伊嘛切袂斷啦，吼。好啊，彼个咱過來先鄭生總醫生遮先，啊，過來才鄭邦鄭鄭教授遮啦，吼。好來。多謝蔣教授佮幾位與談人吼。我嘛無靠英語食飯啦吼，啊，毋過我感覺英語應入來會當共北京語踢走啦吼，這就是我上重要的支持雙語教育的一個原因吼。是按怎是按呢？因為較濟人有提出反面的想法啦吼，就講，啊，教我，鄭醫師，我較濟人個台語界的人嘛，提出講我佮你完全倒反啊，講哦，英語來北彼个台語會死啊吼。啊，舉較濟例啦吼，大部分攏舉講啊，英語足濟佇足濟世界足濟殖民國家應該去著共𪜶的母語弱化，抑是甚至欲消滅去。哦，我就倒來共𪜶講。英語這馬毋是英語國家咧使用，逐家你去日本，我毋知你會曉講日本話袂？我日本話無蓋好，我佇日本攏講英語啊。我去韓國，我玩韓國話，我連一句話都袂曉講。我去韓國講啥物話？講英語。韓國人來台灣講啥物話？華語袂曉啦，華語無遐遐遐穿啦。吼，袂來，佮你講啥物話？當然佮你講英語。我去智利，我去智利，我 Spanish 袂曉講，我講啥物話？我講英語。智利的人佮我講啥物話？當然佮我講英語啊，無伊佮我講啥物話？所以英語一定變20世紀彼陣開始咧推推推行，啊，毋過無成功的世界語啊。英語已經變世界語啊！莫閣咧想講英語是啥物，閣咧共欺負市民。哦，這馬摕著用英語摕著諾貝爾文學獎的，會毋是英國系咱所謂英語美國人嘛？英國人、美國人、澳洲人、加拿大人嘛，已經攏毋是這个人啊啦。一半以上攏毋是這，上濟是印度人，哦，啊上濟南非人，哦，這攏已經脫離傳統的英國的範圍，哦，啊英，所以我感覺英語入來，伊毋若袂共咱殖民，伊閣會變做咱的經濟語言。啥物叫經濟語言？咱台灣人定來佮佮香港人、佮新加坡人比，講奇怪，啊咱若無比𪜶較緩慢，啊若無比𪜶較較笨蛋，啥人這馬一冬趁的錢攏是台灣人的兩倍，是按怎？太簡單嘛，因為𪜶會當摕著世界的生意嘛，𪜶的所有的世界這个大公司、商業的公司，攏佇𪜶遐設工廠、總廠嘛。啥人無法度佇台灣設工廠，攏是台灣，攏是啥物亞洲區的啥物台灣的辦事處嘛。對這个來看，咱就根本就無法度佮新加坡人、香港人競爭。啊，𪜶敢有共𪜶殖民按怎？殖民佇佗？咱的香港、澳門的僑生來到台灣，來學我的台語課，咧佇醫學院讀冊。規班我共問講，攏規班攏做伙問我講，啊，恁幾个人會當教，會欲教你的囝繼續講台語？有兩三个舉手，尾仔出來，攏總澳門佮香港的人啊，是伊欲教𪜶囝，攏會講廣東話，𪜶的粵語，閣繼續教落啊。台灣人無一個人啊，台灣囡仔無一個人啊。20歲，這馬20歲囡仔，大學伊等伊閣過10冬是伊的世界，𪜶只有爸母的世界，無啊。人英一個是英國，英國統治100冬，另外一個是葡萄牙人統治300冬，人母語活跳跳。當時變做啥物？靠啥物叫英語消滅？佗有予英語消滅？我閣看無。哦，啊，英語入來是按怎講變做咱的經濟語言？那我閣講一個咧，我佇醫學院，台大啦，逐个蓋穿對毋對？逐个考甲欲死對毋對？世界全世界排名，大學排名，你感覺台大第幾名？無到50名內啦。哦，啊，你敢知影香港大學、新加坡大學第幾名？逐个攏總50名內，攏是30幾名，一個40幾名。台大吼，比人香港大學佮新加坡大學攏佇閣後壁閣後壁啦。是按怎？語言用袂贏人嘛，介簡單嘛。哦，人咧講出來，嚕嚕叫，人咧寫文章，一个噼噼啪啪，一篇、兩篇、三篇論文就出來啊。台灣呢，攏總會曉寫中文爾。我的學生，醫學院的學生，讀英語讀較久，當然台語閣愈較慢啦吼。讀較久，都我攏會曉，會會都都會曉考試啊。欲叫伊寫一篇論文，無才調。哦，所以我感覺講英語入來變成咱的經濟語言，英語敢會共母語消滅？你若看香港佮澳門是無可能的啦，吼！欲人人按怎共消滅？新加坡嘛無啊，新加坡人鄭良偉一開始，伊做啥物台語的頭路？新加坡政府叫伊去編台語的教材，都毋是編台灣的教，毋是台灣人叫伊來啊，彼足明顯的嘛。哦，人伊有多語，𪜶自然袂講，當然伊就可能按呢用足濟方法共你，共你講啊，小可共你限制，啊，毋過絕對無可能像北京語佇台灣按呢共咱吞打。哦，等下以前講的，一直咧共咱，咱是賤爾，嘛欲共咱鬥死啊！英語來感覺按呢？𪜶彼對對英語，𪜶就逐个𪜶就摸頭摸咧燒啊啦。哦，啊英語敢會共咱消滅？無可能啦，欲按怎共咱消滅？阮囝逐个講英語，我佮伊講啊，你今仔這馬我講台語，伊就講我講講台語，啊，逐个都多語就是按呢講法啊。哦，我今仔日歡喜講啥，你就佮我講啥。我今仔日若欲共你罵，我就講台語啊。我若欲共你講你，我就講英語啊。哦，我若講我愛你，我就講西班牙語啊。多語的世界就是按呢，多語的世界無人會食啥物人啊。你若單語一个，其他的人就食死死。哦，我講。好，真多謝鄭司總的意見吼，鄭醫師的意見嘛真好啦，我嘛補充一下啦吼。啊，咱破聲我，咱誠濟台語作家主張用台語寫作的時陣，啊遐用華語寫作的人吼，就共咱騙笑，啊，就佇遐講吼，啊用華語寫較濟人看有啊，啊你用台語寫是幾個人看有，對無？我相信足濟人拄著按呢，甚至足濟主張台獨的哦，做台灣意識，伊嘛講啊，我用華語寫較濟人看有啦，用台語寫幾個人看有，啊若欲按呢用英語較濟人看有啦，對無？全世界攏看英語，何必著用中國話？所以彼就是啥？潛意識、潛意識內底，咱就是予中國人洗腦，去食中國人的喙瀾，去餵著中國人的瀾啦。是按怎就攏著用中國話來做思考？若欲較濟人看有台灣文學作品，無咱規氣用英語寫，上濟人看有，敢毋對？啊，你若是反對用英語寫，按呢就是愛恢復用台語來寫作，敢毋對？對無？是按怎就有識得用中國話來寫？彼就是中國的奴才啦，中國文化的奴才。吼，好，接下來咱請鄭邦鎮鄭教授，吼，啊，伊做過咱台灣文學館的館長，嘛捌做過咱台南市教育局的局長，啊，咱嘛請伊來發表一寡意見，吼，咱拍聲歡迎一下，吼。我今日坐佇遮聽，學著真濟，對各位這个專家的意見啊，我吸收著真濟營養，所以我非常歡喜。下面我有九點的心得，共大家報告，共大家請安吼。啊，我毋是靠英語食穿的人，閣較離經的，我是靠中文食穿的人。我是一个研究漢字、漢語，嘛，這世人大部分是用中文佇趁食的人，啊，所以講起來有真大的轉變。我會記得我2000年啊參加總統的選舉，雖然無成功，但是中國社科院啊派一團的人來台灣，講是選舉的觀察團，不過特別指名來到靜宜大學，欲共我採訪。啊，社科院的彼款院士帶博士班的等等的人來靜宜大學，因為靜宜大學內底有人是真通中國的，我想𪜶是安排𪜶來欲共我了解。彼个時陣，𪜶按呢坐幾排圓圓，啊，我一个，𪜶若像咧共我審問按呢就對啦吼。啊，學校安排彼个場面，講予我接受𪜶的採訪。我上蓋記憶上深的就是，𪜶彼个代表發言，𪜶彼種發言嘛，予我真感覺真真正式的，咱就穿制服的，都有一个發言，剩的人攏無人講話。這個發言講，鄭先生，您什麼時候受了什麼刺激啊？開始有了台獨的思想？你什麼時候受了什麼刺激？哦，啊，我共講，我想講我也無受啥物刺激啊。哎，我共伊應講吼，𪜶逐家攏等我的答案，哦，是毋是鄭南榕？你的同學鄭南榕死了啊？啥物攏替我想就對了。我共聽𪜶講講，我共𪜶應一句話啦。我講，恁敢捌睏去？講有啊，阮逐暗嘛睏去啊。啊，恁敢捌醒起來？有啊，睏了攏會醒起來啊。我講嘿啊，我就是過去睏去，啊，這馬醒起來，無受啥物刺激哦。人愛睏啊，較精神，毋免受啥物刺激就對啦吼。因為這个時陣我已經開始咧轉，咧反省，咧覺悟啊，哦，所以我雖然因為看家本領只有一套啊，所以繼續靠中文咧食穿，但是我愈來愈感覺我是台灣人，我應該中文是我的一種工具。台灣嘛應該有人做中國通，台灣嘛應該有人真了解中文，啊，我會使做這个角色，毋過我是台灣人，哦，我想這个區別佇遮出來。啊，那對這共看起來，啊，我這个啊，首先啊，我今日所聽著的就是講，習得佮學習混淆啦，acquisition 佮 learning 混淆啊。咱這馬是自囡仔出世佇厝內就攏咧華語講做牙牙學語啊吼。你咧牙牙學語就是咧學講話，佇厝內就是規家伙仔咧傳，彼是一種習得啦，吼。但是去學校有教材，有老師，有點鐘，有考試，這是學習，吼，這是 subject，吼，毋是 teaching language，毋是你咧教數學、教地理，用啥物話咧教，彼是 teaching language。毋過你咧讀這科是啥物科？彼是科目。啊，咱這陣這個問題攏亂去。咱這馬看著講，中文五節課，吼，華語五節，啊，台語一節。其實就是華語就明明毋若五節嘛，華語是科目五節，啊，但是教學用語 teaching language 是 everywhere，every moment，哦，所以咱若按呢共看起來，才會知影講是按怎會遮離經啦，哦，是按怎遮離經。啊，學習佮這個習得已經去混亂去啊吼。啊，第三點吼，就是講漢字是一種視覺的文字啦。漢字是一種視覺文字，因為伊是象形的，是你看彼個形有彼個理解啊，毋是你聽彼個聲有彼個理解。吼，你想講英文，伊是 syllable，伊是彼個用啥 letter by letter spelling 變做一個字，變做一個 word，所以叫 meaning。毋過漢字毋是按呢，漢字是 character，吼，一個一個的漢字，伊是對視覺開始的。啊，這兩項物件呢，本來就是無仝的系統，無啥物人對，啥物人毋對。不過伊是兩個系統。咱這馬就是佇遮咧教冊的時陣，錯攏都用，敢若像欲用公斤的來咧處理台斤的就對啦。哦，啊，這个兩個系統，啊，說說含啊，濫濫參差就對啦吼。這个本來無共區別，咱就定定會佇這內底產生一種的錯誤。拄仔關醫師就咧講啊，是按怎？是按怎？學華語的時陣，就愛先ㄅㄆㄇ才學漢字。是按怎？咧學台語的時陣，就愛先學漢字，才欲予你學。是按怎愛按呢？彼就是這兩塊內底啊一個錯亂去吼。那麼啊，拄仔講漢字，吼，我聽二玲兄有講，這小學內底就欲考啥物字形、字音、字義嘛，吼。你若用羅馬拼音就無這個問題啊。有字形、字音、字義這種的考試，抑是這種的比賽，就是因為你掉入漢字視覺的這個文字內底去啊，哦，所以這內底咱愛真保持真清醒。成功大學的台文系有一個日本學生來遮留學的，畢業轉去啊，盛村雅紀，哦，啊，卡茲穆拉，伊有一個真，伊欲轉去的時，共我講一句話，真簡單的話。伊講伊來台灣遮濟年來遮讀冊，台灣有遮濟種的人，有遮濟種的語言，是按怎逐家攏無愛講，攏欲講直線1700公里外北京語。伊講伊袂當理解，哦，因為日本無受過國民黨統治，所以袂當理解啦，吼。然後國民黨統治過，就會當理解。是按怎逐家攏咧講直線都愛1700公里外的語言，啊，閣主張愛講北京語的人，家己攏袂曉講。你毋捌聽著蔣介石佮蔣經國，抑是俞國華，抑是嚴家淦，𪜶講過一字北京話。這个遮爾大的這个錯亂，咱若無深深的覺醒，真深層的覺醒，咱攏佇咧現步內底啊，就自便所有的，自按呢繼續佇遐咧肥的塗的尪仔紙糊的。那麼第五點呢，就是講啊，拄仔講起，講教學的用語佮科目，咱無共伊分清楚，咱無佇遐閣認真計較，彼毋是一節佮五節啦，彼是一節佮差不多100節咧，這个相差嘛吼。啊，第六點呢，台灣到這陣為止，國家考試，吼，國家考試就是高考、普考、特考，吼，這个國家考試攏猶閣用國文的觀念佇咧考，吼，啊，我佇咧2004年考選部就委託我做一個研究，這內底就已經寫出，這是一個病灶就對啦。這個根本的病灶就佇這內底，彼考選部出版吼，2004年國家考試國文科的評量標準。這內底我做一個受中文訓練的專業的人，做上蓋深沉的一個反省，寫佇彼內底啊，吼，這國家考試影響太大咧，影響太大。第七點吼，啊，咱這馬有國家語言發展法，國家語言發展法，若干焦佇遐講是無效啊。國家語言發展法，我感覺著愛達成兩種的作用。第一種就是因為有這個法，所以內政部一定愛保障每一個人學伊的母語的權利，這是內政部，這毋是教育部啦。內政部愛保持愛達成每一個囡仔有佇𪜶兜學伊的母語的權利，啊，才有這個效果。後壁過入學，才是教育部的代誌啦。教育部會使定一個予定，吼，一個門檻，講囡仔著會曉母語，才會當通入學。若按呢呢，壓力就毋是囡仔，壓力是大人嘛，就是爸母啊，你囡仔敢會曉講母語是你的責任啦。咱看著大人咧教囡仔講母語，毋捌講教了就愛收鐘點費的，敢毋是？吼，毋過咱這馬就是厝內無教，才去學校教，啊，就請一種人號做老師，啊，無就是號做母語教育支援人員來教，啊啊，才領薪水，啊領薪水又閣用上低的待遇咧侮辱人，吼，這按呢是，這帖藥仔食袂好就對，吼，這帖藥仔食袂好。咱佇這個啊內政部佮教育部內底，啊，賰呢才是文化部的代誌，吼，我想這個語法法應該是愛啊按呢來參考啦，吼。第八點吼，目前台灣的社會毋是去予啥物某一種語言縛著咧，咱去予咱的制度縛著咧。咱這馬司令語，就是發號施令這種語言，哦，排隊、齊步走、向右轉，這款指揮的語言，攏完全佇咧華語內底。第二，公文，公文按照這擺的法律，公文程式條例規定都愛用華語，吼，當然猶閣規定都愛用中華民國，袂當用西元，吼，這是法律。第三項呢，就是法律的條文本身，咱這馬無管是民事法、刑事法，啥物法，攏總是用啊完全的華語所寫。第四項就是咱的病歷，咱去看醫生所寫的病歷，猶閣猶未進入台語母語的坎站，就是咱某一個情形一定都愛向華語來導航。西醫過去用英語，這馬嘛改進改甲講都愛用華語，啊結果出去一個閃一個換一個閃屎，都毋是閣較厲害，是厲甲海海就對啦吼。那第六項、第五項吼，就是臘日仔啦，咱咧看的臘日仔、月曆、日曆、calendar，攏總華語的。哦，目前有一本用台語的，前衛出版社的，號做台獨，號做啥物？台，號做啥？台灣獨立，吼，台灣獨立，這個日曆的曆吼，台灣獨立。啊，毋過內底代誌攏是台灣人的啊，真疼的代誌。不過咧寫嘛是攏是華語。咱當時佇這個逐工攏愛用著的物件內底，咱會當有規个會當共啊反倒轉來，吼。啊，最後一點就是講，我今日因為我到處攏去學，攏去聽，我這馬知影講咱的啊台語界的學者專家，原來有真操心嘛，有的真煩惱講這擺第二關語英語政策是毋是會排斥著咱的母語？哦，啊，我共聽𪜶嘛有是講出一套道理出來。啊，今日咱這邊聽起來，欸，閣有一套道理出來。尤其彼個李國海勇講出一個真簡單的代誌，學校用啥物語言是學校的代誌啊，毋是中央政府來指定嘛？哦，類似按呢，咱咧講頂擺咧講母語，就有人共我質問，講啊，你的母語是佗一項？啊啊！我著苗栗的人，啊，我著桃園的，我著佗位，啊，彼個地區就是用客語為主嘛，吼，彼個學校佇啥物區？我想會當按呢來，咱這擺的人佇新加坡，抑是佇馬來西亞，攏有講伊讀啥物學校，讀華語學校，啊，讀英語學校，哦，所以呢，咱遮動不著就對中央統一落來，啊，咱對彼內底逐家佇遐咧拍干樂，按呢按呢戇戇仔說，我想咱會閣較大會覺醒。您受什麼刺激？謝謝。好，真感謝啊，真多謝哈。欸欸，毋免過頭煩惱啦吼。咱賴清德賴副總統進前佇咱台南市做市長的時陣，人早就推行八冬的這个雙語這个教育吼，啊，敢有影響著偌濟？對，在座各位有影響著偌濟無啊？哈，啊，英語有加增加偌濟？免煩惱啦，免傷過煩惱啦，吼！啊，顛倒伊若有這吼，咱來共請，啊，咱來做台英的雙語的托文嘛，對無？用英語的錢來兩个攏做啊，按呢嘛足好的，對無？無用就親像咱進前新南向的時，咱就共出台越的雙語的的的的文學作品，伊嘛無反對啊，伊嘛是照常會共你補助啊，對無？啊，咱就賣錢賣著家己佇遐煩惱共遐濟。哦，好來，啊，咱因為時間誠，因為咱在座抑是線頂閣有朋友無問袂使無？有有無發表意見的袂使無？有無？咱最後幾分鐘，啊，咱閣撥幾分鐘的時間，予咱線頂，啊，閣咱現場有無？現場的朋友敢有人有咧問問題，抑是講有意見欲發表有無？抑是講咱線頂，啊，遮有志有無？線頂敢有？咱看覓看伊 message 內底有人有有問題，抑是意見有無？敢有？有人有問問題無？哦，啊，若若若無問題，表示逐家感覺聽了應該攏會曉啦吼。好，好來，咱彼个洪丁老師呢，伊欲做來補做一个補充一下吼。就是我拄才的結論啦吼，大家好，我是丁洪丁。我拄才講的就是講，政府欲推捒這个雙語外國語是真好，毋過這个雙語毋是華語佮英語，應該是台灣母語佮英語，按呢才是對的。啊，過來就是講，既然政府行政院有較濟魄力、較濟金錢來捒這个雙語吼，推展這个英語，啊，所以表示講，伊只要有心，伊願意。伊一定會當摕仝款的錢、仝款的經費、仝款的氣力來推捒咱台灣的母語。所以蘇貞昌院長、潘部長，恁就無借口啊，對無？所以我吼真正的，阮台灣母語要求無濟，只要佮你這馬咧捒英語的這个仝款的經費，台省先提升這个。這馬國中小的這個母語老師的鐘點費就好，這馬閣320箍，我看了攏足毋甘的。對我記得十幾年前就320箍啊，這馬哪會猶閣三百二十？這是愛足糟蹋母語的。你若講英語，若教英語會當彼个會增加薪水，我要求講，自幼稚園到大學，甚至研究所，老師若會當用母語、台灣母語來上課、開課的老師，咱應該教育部應該編經費，咱共伊增加伊的薪水才對啊！鐘點數愛變一點五啊，一點五，按呢我通識攏用台語上課，我會當領袂少錢，對無？我會當要求嘛？你我這是我的願望吼，多謝。真多謝哈！敢敢有線頂的朋友敢有問題，抑是咱現場敢有最後一个問題有無？無呢？好好，無按呢我來做一个結論啦哈！啊，這个越南呢，過去予中國統治兩千幾冬啦，用漢字用兩千幾冬啦，兩千幾冬漢字哦，比咱台灣用漢字閣較久長啦。毋過你這擺你若有機會拄著越南人，你共問講吼，漢字是中國字抑是越南字？彼敢是恁越南的文字？200%的越南人絕對共你講，漢字毋是越南字，彼中國文字啦。為啥物？伊𪜶用兩千冬呢？關鍵是按怎𪜶尾仔會當脫漢？因為法國人的出現啦，因為法國人的出現，幫贊著𪜶共漢字遐漢蚵仔冊攏先共廢掉，共切換掉去，哦，了後呢階段性，然後𪜶先學法文，落尾𪜶獨立了，摕著家己政權，才閣共法文共提掉，換做𪜶這擺越南文啦。所以人是有階段性的，一段一一個階段一個階段沓沓來，尾啊，人這擺就是啥？用𪜶的越南話，用羅馬字建立𪜶家己的越南話、越南語文的主體性啦。啊，這我想會當予咱真好的一個參考啦。吼，啊，閣最後一擺就是提醒各位，毋免過頭煩惱啦。吼，順風捒倒唱啦，想辦法欲按怎來順風捒倒唱較要緊啦，毋是干焦佇遐咧反對英語啦，英語毋是咱的敵人啦，伊是中國話的天敵啦，伊是來共咱鬥相共的啦，毋是欲來共咱對予死的啦，按呢，吼，最後做這個結論，吼，啊，感謝咱現場閣咱線頂的所有友智，啊，感謝各位關心咱這個台灣語文嘛，關心這個雙語國家的這個政策，啊，感謝大家，啊，咱就先到這結束，吼，多謝。